전화. 전화 좋아, 여기? 타임이네. 좋아. 방역까지 가야나? 전화 얼른 와봐. 빠라바라바. 냉장고도 큰 거 있네. 근데 여기 왔다 갔다 할 때 진짜 조심해야 돼. 여기 위에 또 있잖아. 우와, 진짜 가팔라. 엄청 가팔라. 우와, 진짜 가팔라. 그러니까
전화 점프해서 엉덩방을 땅 한 다음에 다시 일어나. 엉덩이로 빵 한 다음에 다시 일어나. 전화 하나 마스크 딱